హాయ్ అండి, ఇవాళ మీట్ అండ్ ఈట్ రెస్టారెంట్ నుంచి ఫ్రైడ్ చికెన్ స్ట్రిప్స్ ఆర్డర్ చేసామన్నమాట. సో ఈ వీడియో నచ్చితే మీకు లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, తప్పకుండా సబ్స్క్రైబ్ చేయండి. ఎవరైతే సబ్స్క్రైబ్ చేయట్లేదో తప్పకుండా సబ్స్క్రైబ్ చేయండి. సో రండి వీడియోలోకి వెళ్దాం. సో ఇవాళ స్ట్రిప్స్ ఆర్డర్ చేసామన్నమాట. సో చాలా టేస్టీగా యమ్మీగా ఉన్నాయి. సో చిన్నపిల్లలు అయితే తప్పకుండా చాలా ఇష్టపడతారు. సో చూడండి. సో ఈవినింగ్ చాట్స్ పిల్లలు చాలా ఇష్టపడతారు కాబట్టి ఈవినింగ్ టైంలో మీరు ఆర్డర్ చేసుకోవచ్చు. సో యమ్మీ అండ్ టేస్టీ ఫింగర్ స్ట్రిప్స్. సో ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, తప్పకుండా సబ్స్క్రైబ్ చేయండి. రేపు మరో వీడియోతో మళ్ళీ కలుద్దాం. అంటిల్ దెన్ బాయ్.